ตื่นมามื้อนี้ก็มาเข้าครัวแต่เช้าเลยพี่น้อง เพราะว่าหยัง จิต้มเส้น จิต้มเส้นแล้วก็จิเข้าไปซื้อของในเมืองว่าซั่นซะเนาะ มื้อนี้ก็จะเน้นแบบว่าเป็นพวกผงพวกผักแด่จักหน่อย ก็จะมีกะหล่ำ แล้วก็หมากแปบ แล้วก็จะมีไส้กรอก มื้อนี้ก็จะต้มแบบว่ากินเฮลตี้แด่จักหน่อยเด้ แล้วก็เป็นมื้อเช้าว่าซั่นซะเนาะ แล้วก็จะใส่กุ้งต้มลงไป มื้อนี้ก็ ตอนแรกก็ว่าจะบ่กินเนาะ แต่ว่าก็ย้านหิวว่าซั่นซะ ก็เลยแบบว่ากินต้มแบบเฮลตี้ เฮลตี้ แล้วก็เป็นมื้อเช้าแด่จั่งซี้นะเนาะ แล้วก็จิปรุงเล็กๆ น้อยๆ พี่น้อง แต่ว่าเวลากินก็จิบ่ได้ให้เห็นเด้อ แล้วก็จะต้มประมาณนี้ ตอนแรกก็ว่าจิตำเอา คิดไปคิดมา โอ้ เป็นไปบ่ได้ติเบาะ เพราะว่ามันเช้าเกินไปว่าซั่นซะ แล้วก็จะมีแบบว่าข้าวปุ้น ข้าวปุ้นนี่ก็ลวกไว้ตั้งแต่มื้อวานนี้ แต่ว่าก็เอาใส่ตู้เย็นไว้ว่าซั่นซะเนาะ แล้วข้อยก็จะมาลวกแบบนี้เลย มาต้มแบบนี้ แล้วก็จะใส่ถั่วงอกลงไปนำเด้อ เนื่องจากว่าช่วงนี้ก็มีร้านจีนมาเปิดใหม่ มีถั่วงอกกินแล้วพี่น้อง ตอนแรกก็ว่าจะซื้อมาเฮ็ดเองเด้ ซื้อมาปลูกเอง เฮ็ดไปเฮ็ดมา เขาเจ้ามีขายก็เลยซื้อเอาว่าซั่นซะเนาะ ก็ประมาณ 50 กว่าบาทนี่แหละ ก็ถือว่าบ่แพง